자, 이 난로는 여기가 밑에 깊이가 상당히 있어요. 네? 네. 보통 난로들은 이렇게 보는데 이 정도의 나무를 넣어도 안 보여요. 으로 다 틀을걸요 아마. 다 틀어놔. 내 욕을 해. 이렇게 지금 착화거든. 이 정도까지 올려야 여기서 불조시개를 얹어서 할 수가 있어요. 불을 붙일 수 있어요. 이거 아까 뭐 나는 먼저 넣고. 그래서 이런 불조시개를 넣어보겠습니다. 제가 준비한 게 있는데. 착하고 구멍에 맞춰가지고 그 다음에 여기에 남은 그 장작 있잖아요. 그걸 채워도 무방합니다. 이거 한번 불을 붙여보겠습니다. 불을 붙일 때는 여기 양쪽 극기구가 다 닿는지 확인하고 문은 완전히 닫지 마시고 걸쳐만 놓으시고 착하고 이거 풀면 되겠습니다. 커피 한 잔 드시겠어요? 유자선 어때요? 유자철 있습니다. 지금 이제 난로가 차가운 상태라 이렇게 습기가 끼잖아요. 근데 이 다음에 낄 때는 사장님 주세요. 이 정도는 아니에요. 안 낄 거예요. 지금은 전체가 차가운 상태라 원래 좀 예열을 소시계만 넣어서 예열 좀 하고 하면 좋은데 뭐 그럴 만한 시간적 여유가 없을 때 이렇게 불을 켜는 겁니다. 이것도 그래도 오늘 날씨가 굉장히 흐린데 저기압 상태인데도 지금 이 틈으로 연기 같은 게 아직 안 보이죠? 네, 안 보이네요. 그러면은 연도 설치는 현재까지는 잘 된 걸로. 밖에는 연기가 이게 나오고. 연도가 조금 낮거나 수평으로 이제 길게 되면은 이제 연장을 해서 이제 해결하는 방법이 있거든요. 지금 물이 이제 성해가 제거되고 불이 이제 맑게 보이죠. 그 다음에 좀 이게 약간 어두워질 거예요. 그럼 뭐냐면은 연기가 발생하면서 이제 다른 난로들은 연기들이 저 그냥 불꽃하고 관계 위로 올라가는데 이게 뒤에서 앞으로 유리 이 전면부로 하강을 해요. 그러다 보니까 약간 탁해져 보이는 현상이 나오는데 그거는 이상 현상이 아니고 이 난로의 특성입니다. 그래서 이게 지금 그렇기 때문에 이거를 오늘은 좀 불이 굉장히 맑게 타는데 바로 빼버리면 연기가 덮여가지고 불이 질식할 수 있어요. 그래서 불을 켜고 나서는 커피 한 잔에 여기 여유를 가지라는 이유가 커피 한 잔 여유. 그거예요. 그러니까 이게 그래도 이 토치 한 통 가지고 한 달 써요. 한 달. 네, 그렇게 해도. 후추를 커피 점화할 때만 코치를 쓰는 거라 네, 네. 한 달을 쓸 정도면 이게 뭐예요? 불이 어느 정도 붙은 것 같죠? 이거 한번 불을 한번 시험적으로 빼볼게요.
좋네. 지금 이렇게 붙어 있고, 지금 착하고는 열려 있고, 여기 틈새로 지금 공기가 들어가고 있는 거예요. 들어가고 있고. 이걸 다 닫아놨는데, 급기구를 지금 열게 되면은 이쪽으로 공기가 들어가가지고, 지금, 연통으로 지금 배기압이 아직까지는 그렇게 센 상태가 아니에요. 그러다 보니까 덜 올라가고 이쪽으로 나올 가능성이 있어요. 그래서 이제 불이 쏘시개에 완전히 붙었다 싶으면은 이제 이 불을 닫아야 되겠죠? 닫으면 닫으면은 지금 급기가 요거 하나로 들어있는데 네. 급기압이 너무 작으니까 요거를 이제 비로소 열어요. 열고 네. 어느 정도 여는 거예요? 확 다 열어요? 충분히 열으세요. 충분히. 네. 마음 내키는 대로 열으시고 그리고 살 한번 닫아봅시다. 오, 아까보다 불이 확 네, 이제 연도가 이제 달궈져가지고 배기압이 생기기 시작했어요. 그러니까 일반적으로 보통 150파이스인데 이거 100파에 불과하잖아요. 100파이. 예, 그래도 이 난로에는 충분하다는 거죠. 배기 예. 크기가. 그리고 이 연도의 단면적이 작으면은 대신에 속도가 빨라져요. 속도가 빨라요. 예, 그러니까 이게 속도가 떨어지면은 어떤 현상이 나오냐면은 이제 그을음 같은 게 연도 내쪽 면에 붙어서 사람의 동맥경화 같이 생기는데 속도가 빨라지면은 그럴 가능성이 줄어든다는 거죠. 지금 이대로 지금 잘 타고 있습니다. 그죠? 따뜻함이 느껴집니까? 저 구멍은 안 막아요? 거기는 감성적이 아니고 이 구멍은 점막으로 하나 뭐. 여기서 이 상황에서 좀 지나치게 탄다 싶으면은 네. 이제 불쏘시개 같은 걸 너무 많이 넣어서 갑자기 막 타려는 성질이 있어요. 그래서 급기량이 모자라니까 한번 훅 이제 전문용어로 백드라프트라고 하는데 공기를 확 빨았다가 폭발적으로 확 내뱉는 그런 현상이 돼요. 칙칙폭폭 이런 현상이 일어날 수 있거든요. 그러니까 지금 닫아도 될 것 같습니다. 이렇게 닫으면 약간 불이 부드러워지죠? 그러긴 한데 이제 잘 탈 거예요. 불이 타는 소음은 거의 없는 것 같아요. 장작 타는 소음이 소리가. 참나무만 떼면은 소음은 안 나고 이제 사시나무라든가 자작나무 또 그런 종류는 이제 소음이 나죠. 온도가 지금 열어서 불을 좀 세게 해주면 안 되나? 150. 그렇죠. 정도. 한번 열어서 이거는 이제 착화구의 역할도 하지만 이게 보조급기구 역할도 해요. 보조급기구. 네. 이게 이제 결과적으로 난로에 보면 베이스 버닝 난로라는 게 있는데 그런 급기구 역할도 하고 지금 바로 또 이렇게 올라가죠. 그리고 이게 연소점 집중이라는 그런 그 현상도 있어요. 그러니까 이 공기가 도달하는 쪽에 아주 강하게 불이 타는 그런 현상이죠. 이제 불소리가 들리는 것 같은데. 이거 이 급기를 통해서 들리죠. 아직 열을 안 받아서 그런가 이렇게 후끈한 연기가 아직 오지는 않네. 그거는 이제 그 내화물이 쌓여 있기도 하고, 그 내화물이 이제 달궈져서 바깥쪽으로 이제 열을 내뿜기 시작하는 시간이 한 20분에서 30분 정도 걸려요. 30분. 예. 그러니까 그때까지는 아, 열렸어?
이제 열이 본격적으로 나기 시작하면은 저기 이제 오븐 온도계가 300도에 도달하면은 꽤 열기가 느껴질 겁니다. 현재 200도 정도 됐네요. 200도에 그렇죠? 잘 되고 있는 겁니다. 이 난로는 가스와 연소 난로지만은 그게 전제 조건이 있는 게 뭐냐면 고온 연소가 돼야 돼요. 그러니까 화실 내 온도를 800도 이상 올려야 가스와 연소가 원활히 돼요. 800도요. 네. 이게 환산해 보면은 저기 오븐 온도가 300도에 도달했을 때 화실은 800도가 됩니다. 그러니까 그 오븐 온도의 300도는 되게 중요하고요. 그 전까지는 지금 온도를 올리는 단계라 바깥 연도로 연기가 좀 나오거든요. 근데 300도가 되면은 거의 육안으로는 보이는 연기는 없어요. 지금부터 좀 열기가 좀 느껴지네요. 네. 아까 처음에 투입한 나무가 다 탈 정도, 이 정도 속도면은 얼마나 걸릴까요? 1시간, 2시간? 지금 이 나무가 네. 지금 4시간, 5시간 정도 탈 수 있는 양이에요. 얼마큼요? 그만큼 처음에 넣은 그 양이 지금 들어가 있는 지금 양이- 쏠시계 제외하고 참나무이기 때문에 한 5kg 정도 들어가 있어요. 참나무 통 큰 거 2개 들어갔어요. 그러니까 나 보니까 한 1.2kg에서 1.4kg 나무 하나에 한 토막에 그러면 한 5kg까지는 안 되고 한 4kg 정도 되는 거예요. 그러면 자기 전에 잔뜩 넣어놓고 이 위로 한 2-3개만 더 놓으면은 그리고 아, 불을 약간 줄이면 밤을 샌다는 거죠. 근데 처음부터 그렇게 온도를 낮게 유지할 게 아니라 일단은 나무를 일단 넣고 불을 지폈으면은 화실 온도 300도까지는 올려주라는 거죠. 2까지 올리고 그 다음부터 이제 불을 줄이면은 화실 온도는 그 온도를 그대로 유지하면서 열량 밖으로 나오는 열량은 이제 좀 조절이 된다는 거예요. 근데 그 전에 줄여버리면은 불이 제대로 안 타는 거죠. 그러니까 연기는 연기대로 나오고 그럼 끄고 숲을 때는 어때요? 완전히 끄기는 어려워요. 다 태우는 게 맞다고 보고 그 이유는 뭐냐면은 이 나무가 있는 상태에서 지금 완전히 급기를 차단해서 끄면은 혼소 상태라는 게 되는데 그 나무 안에 불씨가 있어요. 근데 육안으로 안 보이는 거예요. 이제 그런 상태에서 저 안에는 연기로 가득 차 있죠. 그런데 이제 연기는 이 나무 가스예요. 그래서 그거는 왜냐면 지금 불이 타려고 그랬는데 이제 급기를 차단해 가지고 산소 공급을 안 해줬기 때문이죠. 근데 이 착화구를 열거나 급기구를 열거나 문을 또 열었을 때 순간적으로 급기되면서 폭발적으로 일어나는 아까 백드라프트 현상이 일어나는 거예요. 이제 열기가 오기 시작하네요. 예. 이제 300도가 도달하죠. 불 색깔도 되게 연해지고. 300도까지 금방 도달된 것 같은데?
15분? 수능이 온다고 싶거든요. 때문에 얼마나 온다. 이게 불멍이 또 이렇게 좋다던데. 불멍하고 싶은 사람 오세요. 여기 불을 한번 꺼보시겠어요, 이거? 이거 꺼봐. 예, 불 꺼봐. 네. 아유, 이제 자세가 이렇게만 해도 네, 네. 밤에 이렇게 밥 중에는 이 불빛 가지고도 훤하겠네. 그렇죠. 이거 안 해도 되겠다. 아우, 또 어두우니까 더 좋다. 응. 아니, 위치 괜찮네. 위치. 저것도 꺼봐. 위치 괜찮아. 이것도 꺼. 네. 원하는 오늘 날씨가 흐려가지고. 오이구. 이거 하나만 해도 훤하겠어. 이제 조금 얇게 온다. 이제 몇 분? 점점 이제 따뜻해질 5분 거예요. 됐나? 예. 몇 분지? 5분은 더 된 것 같고 지금 고구마 올려보세요. 예 이렇게 됐을 때는 고구마를 장갑 여기 있어, 장갑. 넣어도 돼요. 장갑 여기. 아직은 필요 없는데 꺼낼 때는 장갑이 필요했죠. 이 고구마나 이게 음식물 넣고 주의할 점에는 이쪽으로 냄새가 안 나요. 익는 냄새라든가. 냄새가 안 난다고. 왜냐면 냄새가 나더라도 바깥으로 다 나요. 그 연통으로 나가는 거네요. 네, 그러니까 잊어버리는 경우가 많은데 아. 그러니까 고등어 딱 알람 같은 거를 이제 해놨다가 아, 그러면 생선도 냄새가 안 나오겠네요? 네, 냄새는 안 납니다. 오. 근데 통은 날 수 있겠다. 통은 딱 근데 잘못하면 딱 걸렸어. 불이 붙을 수 있는데 어. 기름기가 있는 생선이라든가 삼겹살 같은 거 아, 삼겹살 들어가면 맛있어. 예, 예. 아, 그래? 네. 저렇게 해서. 예, 그래서 좀 온도를 낮춰서 이렇게 그 불이 붙어도 크게 위험하지는 않을 거 아니에요. 근데 이제 그거를 그냥 불이 붙어서 그냥 다 타게 놔둬야지 그걸 저 어차피 이 화실이나 오븐실이나 다 하나의 난로의 개념이에요. 그러니까 이 화실은 불을 연소를 잘 하기 위한 그런 구조고 오븐은 방열 공간에다가 오븐을 만든 거거든요. 그러니까 저 안에서 뭐 불이 났다 그래서 이상할 게 하나도 없는 거예요. 그러네. 김치가 좀 난다. 지금 이 난로가 그냥 날로 향이 있어. 지금 굽기가 잘 되고 있지만은 엄청나게 불이 세거나 그러진 않죠. 지금 그렇지. 상태에서는. 그건 뭐냐면은 없어져. 아까 통나무를 큰 걸 두 개를 넣었잖아요. 네, 네. 이게 위에보다는 밑으로 불이 이동하면서 밑에 그 나무에 불이 붙어요. 거꾸로 타는 거네요, 이거? 뭐, 예, 그렇게 뭐 표현할 수 있는데, 그래가지고 밑에서부터 타서 빈 공간이 생겨요. 그러면 나무를 높게 싸도 이제 그게 다 타지 않고 밑에가 타면서 공간이 생겨서 주저앉고 해가지고 그래서 6시간, 8시간 탈 수 있는 조건이 되는 거예요. 그럼. 아까 나무를 넣었는데 한꺼번에 다 타버리면은 네. 금방 가. 연소 시간도 짧고 열도 엄청나게 나는 거지. 저게 저 불이 다 타면 숯이 남잖아. 숯 지각이 아니 그러니까 숯만 나고 빨갛게 되잖아. 그럴 불기를 많이 얻고 그럴 때 거기다가 열어놓고 이렇게 뭐 이렇게 석쇠에다가 구우면 안 돼? 돼지 뭐 되기는 여기는 되는데 꼭 그렇게까지 뭐 여기 5분 있는데 마시멜로 같은 거 이렇게 하겠다. 마시멜로 연기가 나서 뭐. 마시면 에야. 지금 그래서 이 상태에서 그냥 놔두면은 나무가 이제 그 아까 이 불꽃에 의해 불을 붙이는 이제 단계가 있고 그게 첫 번째 단계고 불이 붙어서 약간 온도가 올라가면 나무 겉에서 이제 가스가 나와요. 그래서 그 나무에서 나오는 가스에 의해서 불이 붙어서 타는 단계가 있고 본격적으로 이제 가스 양이 많아지고 온도가 높아지면은 이제 가스 연소만 되는 경우가 있어요. 그게 이제 3단계고
그 가스가 다 빠져나오면은 그게 수수로 남는 거예요. 그러면 그때 가서는 이제 숯이 타는 거죠. 그래서 이거는 어차피 단계를 거의 4단계에 걸쳐서 가기 때문에 연소 시간도 길 뿐더러 마지막 숯이 남아서 온전히 타기 때문에 지금 봐서는 나무가 안 줄었어요. 가스가 쭉 나오면서 그러면 나중에 재도 조금밖에 안 나오겠네요. 그 숯이 다 탄다는 거죠. 아까 말한 이게. 그래서 쟤는 이제 회분이라고 그래가지고 2%가 나오게 돼 있어요. 그러니까 나무를 100 정도를 태우면은 2%. 아무리 잘 태워도 하얀 재는 2% 나온다는 얘기야. 근데 대부분의 이제 난로들이나 뭐 다른 이제 모닥불이나 보면은 그 재보다는 타다 남은 숯이 많은 거죠. 이거는 그 회분밖에 안 나오기 때문에 그렇게 재가 많이 안 나오는 거죠. 98%를 태운다는 얘기네요. 98% 태운다. 부피가 98%로 2%로 준다는 거죠. 불 켜. 불 먹어놨고 고개를 봐야지 이제. 그래서 지금 이렇게 보면은 여기 보면 밑에 그 나무에 불이 붙어 있죠. 네. 그 저 밑에는 더 세게 붙어 있을 겁니다. 아, 안 보이는데. 네, 안 보이는데. 그러니까 요 아래로 갈수록 더 저 온도가 고온이에요. 그래서 이게 여기 돌판을 붙여놨지만 나중에 여기도 따끈따끈해질 거예요. 아직은 괜찮네요. 그래서 지금 아직까지는 이제 불이 여기서 연기가 아니라 열기가 이제 느껴지잖아요. 그리고 요 앞에는 네, 요 앞으로는 상당한 일이 나오고 있고요. 그렇게 했을 걸 일단 물어봐. 나도 잘 모르는데 내 생각은 그래. 사장님, 저 위에 그 맨 위에 그 칸칸이 돼 있는 칸은 뭐예요? 거기다 주전자 물 주전자 올려놓고 그러라고 그런 요거는 거 아닌가? 요거는 요 철판이 이렇게 돼 있는데 요 고온이 예? 고온이 발생하는 데예요. 그거 올려놔도 그런 되나요? 식으로 그러니까 올려놔도 되죠. 후리창 커피포트 같은 거 이제 올려놔도 되고 따뜻한 비슷한 거. 그래서 그 철 재료는 온도가 올라가면은 늘었다, 식음을 줄었다 그렇게 돼요. 그래서 이게 이렇게 만약에 고온이 되면 이게 없으면 이렇게 휠 수가 있어요. 그걸 잡아주기도 하고 요거는 방열 날개라는 건데 이제 표면적으로 늘려줘서 여기서 열을 발산시키는 작용을 해요. 우리 라디에타 뭐 그걸 보면은 그런 날개들 있죠. 그거하고 똑같은 라디에이터 주전자 올려놓고 그냥 하니까 맞는 거. 그래서 기능이 있을 거예요. 다 어떤 기능이 있고요. 요거는 되게 뜨거우니까 만지면 안 돼요. 바짝바짝 하는 거는. 그리고 여기 위에다가 주전자 같은 거 올려놓으면은 습기도 습도도 유지되면서 기능도 있고 온치도 있을 겁니다. 차도 마시고. 그리고 지금 300도 넘어가잖아요. 이 단계에서 일반 난로와 지금 이 난로의 차이점을 한번 보게. 300날 300도 5분. 자, 일반 난로들은 보면은 어떻게 되냐? 이거 뜨거우니까 좀 조심하세요. 이쪽으로 급기가 되잖아요. 저희는 네. 이게 급기구가 이렇게 올라가서 지금 에어커튼이라고 유리창 앞으로 뜨거운 공기가 내려오면서 안에서 이제 나오는 그 그을이면 매연을 차단해 버리기 때문에 유리가 맑게 유지가 되는 거예요. 에어커튼이 형성됐다고요? 네. 그러면 공기가 나오는 구멍이 위쪽에 있다는 거예요? 위에 이렇게 슬릿이 있어요. 그런데 뭐 다른 난로도 지금은 그런 게 많이 있습니다. 그런데 이게 제대로 작동하느냐 아니냐는 그 업체의 기술력일 수도 있고 쓰는 사람이 어떻게 쓰느냐에 따라서 될 수도 있는데 문제가 뭐냐면은 다른 난로들은 이게 1차 급기인데 다른 난로들은 여기 제스랍을 통해서 급기를 해요. 그럼 한번 내가 살짝 열어볼게요.
불은 더 이쁘죠? 세고. 빨리 타는 조건이기도 하고, 지금 이렇게 되면 뭐냐면은, 이 불티가 올라가잖아요, 이렇게? 네. 불티가 올라가요. 그러면 그 불티 내진 제 불완전 연소물이 죄다 지금 연통으로 나간다는 거예요. 굽기는 일이 해야지 맞는 거죠. 적정한 그 굽기가 된다는 얘기네요. 그러면. 아니, 근데 그거는 과하게 됐다는 얘기죠. 이 난로만 그렇다는 거지, 대부분의 난로들은 이쪽으로 굽기가 된다. 맞아. 예. 그렇대. 여기에 문이 있잖아요. 혼자 예, 있는 예. 그렇죠? 예. 불은 더 이쁘지만은, 지금 불티가 올라가잖아요. 틱틱틱 올라가요. 이게 다, 그러면 저기- 청소를 해야 된다는 얘기는. 그렇죠. 잘 막아놓고, 그거지요. 이제 한번 떨어졌죠? 그러면 닫으면은, 좀 막아놔서 불길이 안 나오는 거. 열이 나잖아요. 예? 이렇게 크게 불꽃이 안 보여줘도 열이 나고. 부하가 막 후끈후끈하네. 더워. 한여름에도 실내 온도는 그냥 1도밖에 안 올라가, 2도 올라갔을까? 아까 저기 10도 했어. 카페트만 깔고도 19도다? 또 그게 1도 올라갔는데 20도지? 반팔 입고 살아도 되겠네. 위에 여기 바닥에 카페트 같은 거 하나 깔아놓고 지금 그냥 치웠어. 바닥 안 해도 되고 치웠어 그래. 바닥 난방 많이 안 해도 되고. 이제 30분 됐어. 핀지. 온수 정도는 쓰고. 또 여기 있으면 되지. 뭐. 어디 멀리. 열기가 느껴지는 범위 내에서 그냥 생활하고. 낮에 또 해 들어오면 따뜻하잖아. 정글도. 나무 놀 때 나무 펴야 돼. 이게 굉장히 싼 데를 구하든. 엄청나게 타야 되는데 타는 것 같이 보이지만은 막 위험할 정도로 타는 건 아닙니다. 그리고 불꽃이 이게 보는 건 다른 나라 같으면 연기가 나야 되는 거지. 그렇지. 근데 이제 연기가 타가지고 지금 불꽃이 길잖아요 지금. 지금은 안 나? 밖에? 지금은 조금 나올 건데 거의 안 날 것 같아요. 이 나무가 연기가 나는 나무예요. 그래서 연통도 뜨거워졌을 거 아니에요, 이제. 그렇지. 많이 불맛일 걸? 같은데? 아, 손대면 안 돼요. 얘는 발 조심해 발. 여기 나죠? 네, 안 나네. 쉽다. 일단은 자, 이쪽 두 개를 통해서 긋겨야 되잖아요. 그러면 이걸 열 닫고. 같은 비율로 예. 한쪽을 이제 닫고 이제 한 바퀴 이제 한 바퀴씩만 한번 해볼게. 이제 상황이 좋으니까 저녁에 어떻게 하는지 이 날로 설명서는 없어? 인간 설명서였죠. 자, 그러면 저 보여요? 밑으로 쭉쭉 내려오는 거 보이죠? 보이네, 저거. 이 2차 긋기가 아까부터 되고 있었다는 얘기야. 아. 일정 온도가 되면은 가려가지고 항상 안 수시로 된다고. 근데 앞쪽에 1차 요소가 2차 긋기를 가려서 안 보이는 거지. 이제 조금 1차 긋기가 줄어드니까 이렇게 올라갔다 내려오고. 하늘에서 하늘에서 불이 내려오지. 이게 이제 계속 탈 거라고. 이제 어느 때까지? 가스가 다 빠질 때까지. 가스가 빠질 때까지. 근데 아까 내내 한 바퀴씩 열어놨잖아요. 네. 이걸 다 닫으면은 가스가 있는 상황에서 아까 에어 커튼이 뭐라 그랬어요? 이쪽으로 급기가 되면서 안에 그 그을음을 차단한다 그랬잖아요. 예. 그럼 이걸 다 닫아버리면 차단되니까 에어 커튼이 작동을 안 하는 작동을 거지. 안 하니까. 그러니까 묻을 수 있네. 네, 한 바퀴 정도는 열어놓으라는 거예요. 그럼 이게 서서히 이제 온도가 내려갈 거예요. 급격히 떨어지진 않아. 지금 보세요. 이 상태로 추침하는 거예요? 여기 줄이는 방법이에요. 네. 불 줄이는 네. 방법. 이게 이제 추침 모드예요. 아, 오른쪽 모드. 돌리는 예. 방법. 불이 연해지잖아, 되게.
공기 조성으로 완전히 막지는 말라는 거네요. 살짝만 좀 그러니까, 열어놔라는 네. 얘기. 두 바퀴 정도 완전히 열어놓는 걸로. 닫아도 되는데 흐름이 생기겠지. 그 흐름이 생겨서 유리를 닦아야 되는 불편함이 있다는 거지. 나중에. 그리고 저런 이제 그 흐름이 생겨서 앉아버리면은 이제 저런 불을 보기가 어려운 거지. 닦기 전에는. 그렇지. 한 번 뚝 떨어졌죠? 지금 방금. 저렇게 이제 점점 낮아지는 거예요. 네. 아, 이게 온도계가 벌써 반응을 하네. 음. 몇 도? 500도에서 550도네. 600도까지 갔었나 봐요. 아니, 지금 안 떨어지고 있어요. 올라가는 거예요, 그러면? 500도였는데. 이걸 다 닫아도 돼. 그러면은 완전 이게 차단되면서 가둬서 확 죽네. 확 죽지만은 보세요. 이제 막 날아다니는데. 오. 그럼 급기는 지금 요 틈새로만 들어가는 거예요? 틈새가 아니고 2차 극기구가 따로 있어. 따로 있는데 그건 조절하는 게 아니고 닫으면은 거기서 이제 극기가 일정량이 나오는 거죠. 저렇게 타는 거죠. 이거 들어가는 구멍을 다 막은 거잖아요, 지금. 예. 막을 수 있는 공은 다 막았어. 그렇더라도 극기가 된다는 거지. 어딘가 빈틈이 있으니까. 어이구. 지침 모드네. 이게 지침 모드네. 근데 이 끄름이 에어커튼이 안 돼서 지금 상황에서는 그 그림이 안 떠도 그렇게 심각한 그림이 아니고 이제 물티슈 한 장 정도로 닦아낼 수 있는 그런 그림. 하루면 냄새가 빠질까요? 아, 이거 오늘 금방 빠져요. 이거 하고 한 개 한 번 시키면 돼. 그렇게 심한 거 아니야 지금. 그 뚝 떨어지잖아요. 그러면 새롭게 또 이거 지금 완전 2차 긋기만 가지고 되는 거거든. 다 막아놨거든 지금. 근데 어딘가로 들어가 공기가. 어딘가 완전히 비밀의 밀폐하면 금방 죽지. 비밀의 장소로 들어간다. 비밀 장소가 어디 있을까요? 저게 지금 불꽃이죠? 저 움직이는 게. 불꽃이죠. 이런 거 처음 보죠? 네. 이거 어디? 내가 잠 안 자고 모닥불에서는 볼 수가 없는 불빛이네요. 음. 회색 불꽃. 오, 저거는 무슨 화재 영화 같은 데서 본 것 같은 그런 그림이 나오네. 막 날아다니잖아. 그래. 두개 보여지. 장미꽃도 만들어진다네. 그거는 그렇게 만들어야 연출을 또 해야지. 장미꽃 만드는 버전이 있는 거지. 장미꽃 모양. 갖다 이름 붙이기 나름 아닌가? 장미꽃이 어디 있어? 좋은 장미꽃. 나는 저 오로라라고 얘기도 하고, 오로라. 클라우드, 이거 구름. 이게 구름은 아닌 것 같고 오로라가 맞는 것 같아. 지금 오로라 같은. 저 안쪽이 좀 밝은 불꽃이 있는 거 보니까 저쪽은 산소가 좀 들어간다는 얘긴데. 아, 그건 상황에 따라 틀려요. 지금 나무가 놓여있는 위치, 아, 위치에 따라서. 그러니까 변화무쌍해요. 이게. 그러니까 만약에 그걸 저기 한다면은 나 같으면 나무를 어떤 나무를 쓰느냐, 어떻게 배치하느냐에 따라서 저것도 좀 틀려질 거라고.
아까 내가 연출한다 그랬잖아. 그러게. 그냥 오늘은 내가 연출한 게 하나도 없는 거야. 그냥 대충 때려놓고. 생긴 대로. 예. 그래서 저렇게 불꽃이 나오면은 일반인도 할 수 있다는 거지. 예. 우리만 그렇게 할 수 있다 그러면은 좀 말이 안 되는 거잖아. 이 불꽃 모양이 항상 1분 1초가 다 매 순간이 다른 모양이 나오게끔 똑같은 그림은 없을 거 아니에요. 저렇게 날라다니는.